자, 반갑습니다. 손선장. 철수 준비하고 있습니다. 철수 준비. 사장님, 잠깐 놔두실 거야. 자, 파닥파닥 끓이는 깔치가 보이고요. 사장님, 쿨 어딥니까? 모르겠다 씨 나는. 잠깐만. 나도 내가. 저거 아닙니까? 저 흰 거. 저거 아닙니까? 그거네. 이거 맞나? 이거 자꾸 닦이노. 여기. 또 한 번 올라오세요. 올라오는 게 아닌 거 봅니다. 자, 지금 수심 40m에서 올라오고 있어요. 40m. 한참 올려있다. 한참. 대신 고기가 크니까 막 팔이 아파도 젖을만 하네. 자. 으쌰. 씨알 보러 가시다. 씨알 보러. 씨알 보러. 올라가면 내려볼까? 와, 이거 쌍거리에 있네, 쌍거리. 자, 가만히야. 자, 방금 놔둔 거. 바닥바닥한 거. 자, 하나 내보시죠. 쌍거리. 자, 이 쿨러는 상위 고기가 몇 마리 안 들었습니다. 네, 그래서 별로 안 들고 왔고요. 겁나 열심히 흔들어야 돼요. 억수로 열심히 흔들어야 마리수를 이렇게 하실 수가 있습니다. 이렇게 마리수를 끌어주는 것만 잡으면은 몇 마리 안 돼요. 10마리 뭐 가다 이렇게 안 되고요. 여기 사장님도 아까 대여 때에 아이스박스 사고 뭐 했는데 보이시지? 깔 좋다. 우리 사장님 1000마리가 그냥 이제 내만 못하겠다. 정말 하시네. 나보시고. 예, 이제 철수지야. 자, 손순장은 네이브 밴드가 있습니다. 밴드. 밴드 들어오시고요. 그 다음에, 뭐, 일단 날씨 괜찮으면 계속 출항합니다. 예. 자, 계속 문답니다. 한번 사장님, 이거, 집에 가지 말자입니다. 우짜로 가서 기름을 내야 또 내일 낚시를 할자 아닙니까? 일단은 저는 오늘 이렇게 마무리하고 내일 뵙도록 하겠습니다. 감사합니다. 올라오는 거 한번 보여드려야 되겠네. 마지막 몇 m까지 올라옵니까? 40m. 예, 맞습니다. 40m까지 올라오고 있습니다. 올라왔다. 아우. 자, 우리 사장님 들고 계신 대여대. 자, 대여대 낚싯대 대여해드리고 있습니다. 한치대입니다. 한치대. 한치대 대여해드리고 있으니까 필요하신 분 대여하시고요. 저는 가겠습니다.